ไป ถ้าเฮาตั้งใจดีๆ อยู่เฉพาะตน สติแปลว่านึกหรือระลึก รู้สึกโต อยู่กับลมหายใจเข้าออกของเจ้าของเอง นี่คือตัวจิต ควบคุมเอาไว้ ควบคุมความคิดบ่ให้มันไปหม่องอื่น คิดถึงแต่ลมหายใจเข้าออก เข้าออก อยู่เฉพาะเจ้าของเองนั่นแหละ บ่ว่ายืน บ่ว่าเดิน บ่ว่านั่ง บ่ว่านอน อิริยาบถแรกเฮาก็นั่งฝึกซะก่อนเลย อิริยาบถสองเฮาก็ยืนฝึกไป อิริยาบถสามเฮาก็นอนฝึกได้ อิริยาบถสี่เฮาก็เดิน ยืนเดินนอนนั่ง ยืนเดินนั่งนอน ได้ทั้งนั้นบัด จับจุดที่ลมหายใจเข้าออก เข้าออก นี่เอิ้นว่าลมหายใจนี่ก็คือกายในกายอันหนึ่งอยู่แล้ว ซึ่งในกายในกายในส่วนนี้ต้องเป็นความรู้สึกเย็นเข้าออกเท่านั้นเอง เย็นอยู่ในโพรงจมูกนั่นแหละ